Hello， 大家好，我是 Riverdale 南麻谷社区健康中心的社工，我叫 Billy。 今天呢最主要呢就跟大家讲解一下怎样预防 COVID-19 新冠病毒。首先最重要的一点呢，就是去到公众的环境呢就记得要戴口罩，同埋呢就要保持嗰个两米嘅社交距离。透过呢张图表呢，你就可以好快速咁样了解啦。另外呢就係要勤洗手同埋消毒。同埋最后一点呢，就係適用于住喺多伦多嘅居民。你喺手机嗰度去下载呢个叫做 COVID Alert App 嘅软件。好啦，最后呢就係大家保重身体啦。健康第一 ，be safe。